기분 좋은 변화 품격 있는 강남 NEWS 안녕하세요. 날씨 좋은 김정현입니다. 맑고 청명한 하늘, 따스한 가을볕까지 나들이하기 좋은 주말이었죠. 서울의 경우 오늘 낮 최고기온 24.2도 보였고요. 가장 낮은 기온 보인 백령도는 19.2도, 가장 높은 기온 보인 강릉은 27.5도를 보이는 등 대부분 지역 평년보다 높은 기온 보이며 포근했습니다. 내일도 오늘과 비슷한 기온을 보이겠습니다. 아침 기온 서울 12도, 강릉 14도, 대전 11도, 전주 12도, 부산 16도 보이겠고요. 낮 기온은 서울 24도, 대전 25도, 강릉 21도, 전주 25도, 대구 24도 등 25도 안팎 보이겠습니다. 기온정보였습니다.